హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు జ్యోతి శ్రీకాంత్ తెలుగు ఛానల్. ఎలా ఉన్నారు? అందరు బాగున్నారు కదా? నేనైతే సూపర్ ఉన్నానండి. ఈరోజు మనం చూడబోతున్నాం బేసిక్ అంటే బేసిక్ ప్యాన్ కేక్స్ చూడబోతున్నాం. సో ఇవి ఏమీ మిక్స్డ్ ప్యాన్ కేక్స్ కాదు, జస్ట్ సింపుల్ బేసిక్ ప్యాన్ కేక్స్. అవి ఎలా చేసుకోవాలో చూసేద్దాం. నేనైతే ఫస్ట్ తీసుకున్నాను 2 eggs, ఇంకా 1 cup ఆఫ్ మైదా, 3/4 cup ఆఫ్ షుగర్, 1 full స్పూన్ ఆఫ్ బేకింగ్ పౌడర్, హాఫ్ స్పూన్ బేకింగ్ సోడా. ఇవన్నీ మిక్సీ జార్లో తీసుకోవాలి. నేను మిక్సీ జార్లో మిక్స్ చేసుకుంటున్నాను. మీరు మామూలుగా గరిటతో కానీ స్పాచులాతో కానీ దేనితో అయినా మిక్స్ చేసుకోవచ్చు. మిక్సీలో అయితే మనకి బాగా బ్లెండ్ అవుతుంది కదా. చూడండి, ఎగ్ షుగరు కంప్లీట్గా మిక్స్ అయిపోయిన తర్వాత ఇక్కడ మైదా అనేది యాడ్ చేస్తున్నాను. తర్వాత గీ యాడ్ చేశాను. 2 టీ స్పూన్స్ ఆఫ్ గీ యాడ్ చేసుకున్నాను నేను. అది కూడా ఒకసారి మిక్స్ చేసేసుకోవాలి. అప్పుడు ఈ కన్సిస్టెన్సీ వస్తుంది, కొంచెం థిక్ కన్సిస్టెన్సీ. దానిలో మనం బేకింగ్ పౌడర్ 1 స్పూన్, బేకింగ్ సోడా హాఫ్ స్పూన్ యాడ్ చేసేసుకోవాలి. తర్వాత మిల్క్ యాడ్ చేసుకోవాలి. మనం మిల్క్ మీకు కన్సిస్టెన్సీని బట్టి కొంచెం కొంచెం యాడ్ చేసుకోండి. దోశ పిండి బ్యాటర్ రావాలి. సో ఇక్కడైతే నేను ఒక బౌల్లో తీసుకున్నాను, 1 కప్ తీసుకున్నాను. ఆ కప్లో హాఫ్ కప్ యాడ్ చేసుకున్నాను. అవి సరిపోయాయి చక్కగా నాకు. ఇంకా మళ్ళీ యాడ్ చేయాల్సి మిగతా హాఫ్ కప్ యాడ్ చేయలేదు నేను. ఇలా మిక్స్ అయిపోయిన తర్వాత దాన్ని మనం ఒక గిన్నెలోకి ట్రాన్స్ఫర్ చేసేసుకుందాం. తర్వాత పాన్ పెట్టేసుకుని ఇవి వచ్చేసి బటర్తో కానీ గీతో కానీ చేసుకుంటే బాగుంటాయండి. ఇంకా మీరు మైదా ప్లేస్లో గోధుమ పిండి తీసుకోండి, అవి కూడా టేస్ట్ బాగుంటాయి. తర్వాత దానికి కొంచెం ఆయిల్ అప్లై చేసుకోవాలి ప్యాన్కి. మరి బాగా ఓవర్గా హీట్ అవసరం లేదు, మీడియం హీట్ అయితే సరిపోతుంది. దాని మీద అలాగా మనం దోశలాగా జస్ట్ అలా పోసి వదిలేయాలి, దోశలాగా తిప్పకూడదు. దీన్ని పోసి వదిలేసి దాని మీద లిడ్తో క్లోజ్ చేసుకోవాలి. మనం మూత పెట్టి కుక్ చేసుకోవాలి దీన్ని కంపల్సరీ 2 sides కూడా. చూసారు కదా ఎంత ఫ్లఫీగా వచ్చిందో, చాలా చాలా స్మూత్గా, చాలా స్పాంజీగా వచ్చిందండి ప్యాన్ కేక్ అయితే. సో దీన్ని టర్న్ చేసుకుని మళ్ళీ ఒకసారి మూత పెట్టుకుందాం. షేప్ అయితే రౌండ్గా రాలేదు, పర్లేదు, ఇట్స్ ఓకే, ఎట్లయినా పర్వాలేదు. కొంచెం ఫస్ట్ ఆయిల్ కొంచెం ఎక్కువ పడింది కదా. స్పాచులాతో అయితే జస్ట్ మనం గ్రీస్ చేసుకుంటే సరిపోతుంది. స్పూన్తో అనేసరికి కొంచెం ఎక్కువ పడింది. దానివల్ల షేప్స్ కొంచెం గీ అనేది అప్లై అయ్యి షేప్స్ కొంచెం ఇదిగా వచ్చింది. నో ప్రాబ్లం అండి. సెకండ్ కూడా వేసేసాను నేను. దీనిపైన నేను తేనెతో గార్నిష్ చేస్తున్నాను. మామూలుగా అయితే తేనె యాడ్ చేసుకోవచ్చు, ఇంకా చాక్లెట్ సిరప్ ఉంటుంది కదా, అది కూడా యాడ్ చేసుకోవచ్చు. అది కూడా సూపర్ ఉంటుంది. నా దగ్గర చాక్లెట్ సిరప్ లేదు, సో అందుకే నేను తేనె యాడ్ చేసేసుకుంటున్నాను. అంతేనండి, ఎమ్మీ ప్యాన్ కేక్స్ అయితే రెడీ అయిపోయాయి. సూపర్ అంటే సూపర్ ఎమ్మీగా. సబ్స్క్రైబ్ చేయండి నా ఛానల్ని. థ్యాంక్ యూ సో మచ్. నిజంగా బాగున్నాయా? నిజంగా బాగుంది, వెరీ నైస్. ఓకే, గుడ్. థ్యాంక్ యూ ఫర్ వాచింగ్. బై బై ఫ్రెండ్స్, హ్యావ్ ఎ నైస్ డే.